హాయ్ అందరికీ నమస్తే. తెలంగాణ యూట్యూబ్ ఛానల్ వేదాంత అన్నయ్య నమస్కారం. మీరు ఎంతమందికో ఇంటర్వ్యూలు చేసి ఎంతమంది చెల్లమ్మలకో ఎంతమంది అక్కలకో ఇంటర్వ్యూలు చేస్తుంటే, అరే ఈ అన్నయ్య నన్ను పిలిపించి నా భర్తని పిలిపించి నాకు న్యాయం చేస్తాడు కదా ఈ అక్కకి చెల్లమ్మకి అని ఒక 3 ఇడవలో 4 ఇడవలో పెట్టా. నేను తెలంగాణ యూట్యూబ్ ఛానల్ వేదాంతన్నయ్యా ఈ చెల్లమ్మకి న్యాయం చేయరా అని పెట్టా. 2 నెలల నుంచి పెడుతున్నా, ఎవరు గుర్తించట్లేదు. ఫోక్ డ్యాన్స్ వాళ్ళు పెద్ద సెలబ్రిటీలు పెద్ద ఫేమస్ అయిన వాళ్ళు అని ఇలాంటి వాళ్ళకి ఇంటర్వ్యూ చేస్తే మీకు ఫాలోయింగ్ పెరుగుతుంది, మీకు మంచి పేరు వస్తుందని ఇలాంటి వాళ్ళకే మీరు పిలిపించి ఇంటర్వ్యూ చేస్తారా? మాలాంటి వాళ్ళని పిలిపించి ఇంటర్వ్యూ చేయరా? ఎందుకంటే మేము పేదవాళ్ళం కదా, మీకు